ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފޮނުއްވި ޚިޠާބު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތް ދިވެހިންނަށް ދެއްކެވި ގަދަ ކީރިތިވަންތަ ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަމެ. ދެ ދުނިޔޭގެ ކާމިޔާބު އެންމެ ހެޔޮގޮތުގަ ހޯދާނެ ގޮތް އުނގަންނާ ދެއްވި މާތް ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަމެ. ދިވެހީންގެ ޤައުމީ ޙަޔާތަށް އެންމެ ހެޔޮ ބަދަލެއް ގެނުވި އިލާހީ ނިޢުމަތަކީ، ދިވެހި ހުރިހާ ރައްޔިތުން އިސްލާމް ދީން ޤަބޫލުކޮށް، ދިވެހީންގެ އުޅުމާ ގުޅުންތައް އެ މާތް ދީނުގެ އުސޫލުތަކުގެ މައްޗަށް އަނބުރާލުން ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫނޭ. މީގެ 899 އަހަރު ކުރިން ރާއްޖެ އިސްލާމްވި ހާދިސާއިން ހާސިލުވާ ޢިބުރަތްތައް ގިނަގުނައޭ. އެ ދުވަހުއްސުރެ ނުވަ ޤަރުނު ފާއިތުވާ މިދަނީ ސައްތައިން ސައްތަ މުސްލިމުންގެ ގޮތުގަ ދިވެހީން ތިބެ. އިސްލާމް ދީން ނޫން އެހެން ދީނަކަށް މި ބިމުން ޖާގަ ނުދީ، އަދި އިސްލާމީ އުސޫލުތަކާ ބީރައްޓެހި ކޮންމެ ކަމެއް މި ފަސްގަނޑުން ލުހެލުމުގެ ސާބިތު ޢަޒުމާއެކުއެ. ދިވެހިރާއްޖެ އިސްލާމްވުމަށް މެދުވެރި ކުރެއްވި ޙިކުމަތްތެރި ޢިލްމުވެރިޔާ އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރުބަރިއްޔާ އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އިސްލާމް ދީނުގެ ޝިޢާރުތައް މި ދީބުގަ ނެގެހެއްޓެވި ރަސްރަސްކަލުންނާ، ވެރިންނާ، ޢިލްމުވެރިންނާ، އެދުރުންނާ، ހެޔޮކަންކަމަށް މަގުދެއްކެވުމުގަ ހިންމަތް ކުރެއްވި ކޮންމެ މުރައްބީއެއްގެ ޒިކުރާ އާކޮށް، މާތް ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުމުގަ އެއިން ކޮންމެ އަޚަކާ އުޚުތަކުމެ ލަހައްޓަވާ ދަރުމަ އިތުރުކޮށްދެއްވުން އެދި ހެޔޮ ދުޢާ ކުރަމެ. އިސްލާމް ދީން ބިނާކޮށްދެނީ އަޚުލާގު ރަނގަޅު ހެޔޮލަފާ އިންސާނެކޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބަވީ ރިސާލަތު ފެތުރެއްވެވުމުގަ އެންމެ ގިނަ ވަގުތު ހޭދަކުރެއްވީ އިސްލާމީ ޢަޤީދާޔާ ރިވެތި އުޅުމާ މުޢާމަލާތު ދަސްކޮށްދެއްވުމުގެ. ދިވެހިރާއްޖޭގެ ކަންކަން ހެޔޮ މަގުން ހިންގުމުގަ ސަރުކާރުން އެންމެ އިސްކަމެއްދޭ އެއް ސިޔާސަތަކީ، ޢުމްރާނީ ތަރައްގީ ޤައުމަށް ގެންނަ ފަދައިން ލަފާދާރު ދިވެހި ރައްޔިތެއް ބިނާކުރުމެ. ތަޢުލީމާ ތަރުބިޔަތު ދަރީންނަށް ދިނުމެ. އެކަކު އަނެކަކާ ރީތި ބަހުން މުޚާޠަބުކުރާ، ދީނަށް ލޯބިކުރާ އެއްބައިވަންތަ ޤައުމެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ ދެމެހެއްޓުމެ. މި ވޭތުވި ނުވަ ޤަރުނުތެރޭ ދިވެހިންނާ މެދު އެކި ދިރާސާތައް ކުރެއްވި ބޭރުގެ މުއައްރިޚުން އެއްބަސްވާ އެއް ހަގީގަތަކީ، ދިވެހިންނަކީ މެހުމާނުންނަށް ކަމޭހިތާ، އަމާންކަމާ، ހަމަޖެހުން ނަގަހައްޓާ، ސާފުތާހިރު، އުޅުންހުރި، ގޮތްހުރި ބައެއްކަމެއް. ރާއްޖޭގެ ރީތިކަން އެތައް ގުނައަކަށް ބަބުޅާ ވިދަނީ، އަދި ރާއްޖޭގެ ހިތްގައިމުކަން ދެވަނައެއް ނެތް މިސާލެއްގެ ގޮތުގަ ދުނިޔެ ފެންނަނީ، ދިވެހިންގެ ކިބާގަ ޒަމާނުއްސުރެ އަށަގެންފާވާ އިސްލާމީ އަޚްލާގުގެ މިދެންނެވި ރީތި ސިފަތަކާވެސް އެކުއެ. އިރާދަކުރެއްވިޔާ، އިސްލާމީ ވަރުގަދަ ދައުލަތެއްގެ ގޮތުގަ އަދި އުއްމަތުގެ ދިފާޢުގަ އިސްނަގާ ޤައުމެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ ދެމެހެއްޓުމަށް ސަރުކާރުން އަބަދުވެސް މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑުމެންނާ މިއަންނަ އަހަރު ބައްދަލުކުރާނީ ރާއްޖެ އިސްލާމްވިތާ 900 އަހަރު ފުރޭ މުހިއްމު މުނާސަބާއެއް. މިއީ މި ޖީލުގެ ދިވެހިންނާ ބައްދަލުވާނެ އެންމެ ހައިބަވަންތަ، އެންމެ ތާރީޚީ ދުވަސްކަމާމެދު ޝައްކެއް ނެތޭ. މި މުނާސަބާ ކުލަގަދަކޮށް ފާހަގަކުރުމަށް މުޅި ރާއްޖޭގަ އިސްލާމީ އަދި ޤައުމީ ރޫޙު އާލާވާނެ އަދި ރައްޔިތުންގެ ބަދަހިކަން އިތުރުކޮށްދޭނެ އެތައް ހަރަކާތްތަކެއް ސަރުކާރުން ހިންގުމަށް ގަސްތުކުރާ ވާހަކަ މި ފުރުސަތުގަ ވަރަށް އުފަލާއެކު ދަންނަވަމެ. އިސްލާމް ދީންމަތީ ﷲ ގެ އޯގާވަންތަކަމާ، ބަރަކާތާ، މަދަދާ، ރައްކާތެރިކަންމަތީ ތާ އަބަދަށް މި ލޮބުވެތި ވަޠަނާ ދިވެހި ރައްޔިތުން ލަހައްޓަވާށޭ. އިސްލާމީ ޤައުމެއްގެ ގޮތުގަ ރާއްޖޭގެ ޤަދަރާ އިޙްތިރާމް އިތުރުކުރައްވާށޭ. އާމީން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާ.